އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި މައްސަލަޔަކީ ހައިކޯޓުގެ ނަންބަރު 2021/HC-A/220 ގަޒިއްޔާ. މި މައްސަލަޔަކީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 159/VTR/2019 މައްސަލަ އިސްތިއުނާފް ކުރުމަށް އެދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުން ހުށަހަޅާފައިވާ މައްސަލައެއް. މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ނޫން މިލަދޫ އަތަމާގޭ އަޙްމަދު ޙަސަން. މި މައްސަލަ ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް. މި މައްސަލާގަ ރިޔާސަތުގަ މިއިނީ އަޅުގަނޑު ހުޒޭފާ މުޙައްމަދު، އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު މުޙައްމަދު ނިޔާޒް އަދި ފަނޑިޔާރު ޙުސެން މަޒީދު. އަޅުމެން މިތިބީ ހައިކޯޓުގެ ޝަރީއަތުގެ މާލަމުގަ. ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނަން މައްސަލާގެ ޚަޞްމުން ތަޢާރަފްވުމަށް، އެގޮތުން ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. ޙަސަން ފަލާޙް، އައިޑީ ކާޑް ނަންބަރު A101299. އަޅުގަނޑު ހާޒިރު މިހުރީ އެޑްވޮކަސީ ޗެމްބަރސް LLPގަ. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ ފެނަކަ ކޯޕަރޭޝަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަބްދުއްސައްތާރު މުޙައްމަދު ވީވަރު ނޫން މިލަދޫ. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A023775. މައްސަލާގަ އަޅުގަނޑު ތަމްސީލް މިކުރަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ކަމުގަވާ އަޙްމަދު ޙަސަން އަތަމާގެ ނޫން މިލަދޫގެ ބަދަލުގަ. އަޅުގަނޑު މިވަގުތު މިއިނީ އެލީޓް ލޯ އެސޯސިއޭޓްސްގެ LLPގެ މީޓިން ރޫމްގަ މާލޭގަ. މި މައްސަލާގެ އަޑުއެހުމެއް މީގެ ކުރިން އެއީ 14 ނޮވެމްބަރު 2021ގަ ބޭއްވި. އިސްތިއުނާފީ ނުކުތާތަކުގެ މައްޗަށް ދެފަރާތަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ނިމި މައްސަލާގެ އަޑުއެހުންތައް ނިމިފަ މިވަނީ. އެހެނަސް މައްސަލާގެ ބެންޗް ބަދަލުވެފަ ވާތީއާ އެއްކޮށް އެކަން އިއުލާން ކުރުމަށް މައްސަލާގެ އަޑުއެހުމެއް މިއަދު ކުރިއަށް މި ގެންދަނީ. ދެން އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް އޮތް ތަނުގަ މާ ލަސްތަކެއް ނުވެ މައްސަލާގެ ގޮތެއް ނިންމާނަން. މި މައްސަލާގެ އަޑުއެހުންތަކުގެ މި ރިކޯޑިން އެބަހުރި. އަދި އޭގެ އިތުރުން ހަމަ ޓްރާންސްކްރިޕްޓް ވެސް ވަނީ ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ ލިޔެކިޔުންތަކުގެ އަލީގަ ޝަރީއަތުން ވަކި ގޮތެއް ކަނޑައަޅާނަން. ދެން މައްސަލާގެ އަޑުއެހުން ނިންމާލުމުގެ ކުރިން އެއްޗެއް ވިދާޅުވަން ބޭނުންވޭތޯ އިސްތިއުނާފް ކުރާ ފަރާތް، އިސްތިއުނާފް ރައްދުވާ ފަރާތް؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އިސްތިއުނާފް ކުރާ ފަރާތުން އިތުރު ކަމެއް ފާހަގަކުރާކަށް ނެތް. ޝުކުރިއްޔާ. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތް ވަޒީފާއިން ވަކި ކުރެވިފަ، ރިޓަޔަރ ކުރެވިފަ މި ވަނީ މި ފެނަކަ ކޯޕަރޭޝަންގެ ގަވާއިދުގެ ތިންވަނަ މާއްދާގެ ވާވު، އެހެން ނޫންތޯ؟ އާދެ. މި މެނޭޖްމަންޓަށް ފެނިއްޖެ ހިނދެއްގަ އެ މުވައްޒަފަކު މަސައްކަތު ފެންވަރު ބަލާ ރިޓަޔަރ ކުރުމުގެ އިޚްތިޔާރު ކުންފުންޏަށް ލިބިގެން ވާކަމަށް މި މާއްދާގަ މި އޮންނަނީ. ލިޔުމަކުން އެސެސްމަންޓެއް ނުވަތަ މުވައްޒަފުގެ މަސައްކަތު ފެންވަރު ބެލިފަ ވޭތޯ؟ އާދެ، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެގޮތަކަށް. އެންމެ ރަނގަޅު. އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަޑުއެހުންތައް ނިންމާލުމުގެ ކުރިން އެއްޗެއް ވިދާޅުވަން ބޭނުންވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރިޔާސަތު. މި ދެންމެ ތި ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. އިތުރު ކަމެއް ދަންނަވާލާކަށް ނެތް. ދެންމެ ތި ފާހަގަކުރެއްވި މާއްދާގަ ވަރަށް ސާފުކޮށް އެބަބުނޭ ކުންފުންޏަށް ފެނިއްޖެ ހިނދެއްގަ އަދި މުވައްޒަފުގެ އެސެސްމަންޓެއް ހަދާ ވާހަކަ. އެހެން ނަމަވެސް މި މައްސަލަ ޓްރައިބިއުނަލްގަ ކުރިއަށް ދިޔައިރުވެސް އަދި މިހާތަނަށް ދިވެހިރާއްޖޭ ހައިކޯޓުގަ މި މައްސަލަ ކުރިއަށް ދިޔައިރުވެސް މި ފެނަކަ ކޯޕަރޭޝަނުން ނިންމާގެން ކޮށްފައި ކަމެއް އެނގޭނެ ކަހަލަ އެއްވެސް ލިޔުމެއް އިސްތިއުނާފް ކުރާ ފަރާތުން މައްސަލައެއް ހުށަހަޅުއްވާފައެއް ނުވޭ. އެކަން މި މައްސަލާގެ ހުރިހާ ލިޔެކިޔުންތަކަށް ބެއްލެވުމުން އެނގިވަޑައިގަންނަވާނެ. އަދި ކުރީގެ އަޑުއެހުމުގައި އަޅުގަނޑު މިކަން ފާހަގަކޮށްފަވާނެ. އަދި މުވައްޒަފު އުމުރުން 55 އަހަރު ވުމުން މި އޭނަގެ މަސައްކަތު އަޚުލާގު ނުވަތަ މަސައްކަތު ފެންވަރު ނުވަތަ ފިޒިކަލީ މި ނަފްސާނީ ގޮތުން، ޖިސްމާނީ ގޮތުން އެއްވެސް ކަހަލަ ނުކުޅެދުންތެރިކަމެއް ހުރިތޯ، މި މަސައްކަތް ނުކުރެވޭ ވަރު ވޭތޯ، މިކަހަލަ އެއްވެސް އެސެސްމަންޓެއް ހަދާފައެއްވެސް ނުވޭ. އަދި އެފަދަ ރިޕޯޓެއްވެސް މި މައްސަލާގަ ހުށަހަޅާފަކާ ނުވޭ. މި ސަބަބުތަކަށްޓަކާ މި ޓްރައިބިއުނަލުން ވެސް މައްސަލަ ނިންމާފަ ވަނީ މި މައްސަލާގަ މައުޟޫޢީ އަދުލުވެރިކަމާ އަދި އިޖްރާއީ އަދުލުވެރިކަން ގާއިމް ނުކޮށްކަމަށް އަޅުގަނޑުގެ މުވައްކިލް އަޙްމަދު ޙަސަން ބަޔާންކުރައްވާފަ ވަނީ. އެހެންވީމަ ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި މައްސަލަޔަކީ މި ވަޒީފާ ބެހޭ ގާނޫނާ ޚިލާފަށް އަދި ގާނޫނު އަސާސީއާ ޚިލާފަށް އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މީގެ ކުރިން ނިންމާފަ ހުރި ނިންމުންތަކާ ވެސް ޚިލާފަށް މި މުވައްޒަފު ވަކިކުރައްވާފަ ވަނީ އެ ހުރިހާ ނިންމުންތަކާ ގަވާއިދުތަކާ ގާނޫނުތަކާ ޚިލާފަށޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ ޓްރައިބިއުނަލްގެ ހުކުމް މި މައްސަލާގަ ދަމަހައްޓަވާ އަޙްމަދު ޙަސަންގެ ވަޒީފާ އިން ވަކިވެފަ ނުވާ ކަމަށް ކަނޑައަޅާ ދެއްވުން. ޝުކުރިއްޔާ. މި މައްސަލަ ދިރާސާ ކުރުމުގެ ތެރޭގަ އިތުރު ކަމެއް ފާހަގަ ނުވާ ނަމަހީ، ދެން އޮންނަ އަޑުއެހުމުގަ ޝަރީއަތުން މައްސަލާގެ ހުކުމް އިއްވާނަން. ޝަރީއަތުގެ މަޖިލިސް ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް.